నిన్న రాత్రి అంటే ఈరోజు ఉదయం 1:49 రామ్ చరణ్ ఉపాసన ఒక ఆడబిడ్డకి జన్మనిచ్చారు. అది మా ఇంటిల పాది చాలా సంతోషంతో ఎంతో ఆనందంతో ఉన్నాం. అది మీ సమక్షంలో చెప్పడానికి చాలా ఆనందంగా ఉంది. అంటే ఈ ఆడబిడ్డ పుట్టుక మాకు అపురూపం. దానికి కారణం ఎన్నో సంవత్సరాలుగా మేము వాళ్ళిద్దరూ తల్లిదండ్రులు అవ్వాలి, మా చేతిలో బిడ్డలు పెట్టాలని మేము కోరుకుంటున్నాము. అది ఇన్నేళ్ల తర్వాత భగవంతుని దయ వలన అందరి ఆశీస్సుల వలన అది నెరవేరింది. అందుకనే ఈ ఆడబిడ్డ జన్మించడం అనేది మాకు చాలా అపురూపమని సంతోషాన్ని వెలిపుచ్చుకుంటున్నాను. ఈ సందర్భంగా ఇతర దేశాల నుంచి, ఇతర ప్రాంతాల నుంచి మా బంధువులు, మా శ్రేయోభిలాషులు, మా సన్నిహితులు, మా ఆత్మీయులు, అలాగే మా సంతోషమే తను సంతోషం అనుకునే మా అభిమానులు ఆయా రకాలుగా వివిధ రూపాల్లో మాకు వారి సంతోషాన్ని తెలియపరచడం అనేది చాలా చాలా ఆనందంగా ఉంది. ఈ సందర్భంగా ప్రతి ఒక్కరికి మా కుటుంబం ఉన్న అందరి తరఫున నా సంతోషాన్ని, నా ధన్యవాదాలని నేను వ్యక్తపరుస్తాను. చాలా సంతోషంగా ఉంది. మీరందరూ ఇంత వచ్చారు, సంతోషం. మీకు మాకు ధన్యవాదాలు. యా పుట్టింది చాలా మంచి ఘడియలని కూడా అంటున్నారు పెద్దలు. అండ్ ఇదంతా శుభం. అండ్ ఆ ప్రభావం ముందు నుంచి చూపిస్తూనే ఉంది. అండ్ చరణ్ తన ఎదుగుదల కానివ్వండి, తన అచీవ్మెంట్స్ కానివ్వండి, అలాగే ఈ మధ్య వరుణ్ తేజ్ నిశ్చితార్థం కానివ్వండి, ఇలాగా మా ఇంట్లో అన్ని శుభ కార్యాలు జరగటం అనేది చాలా చాలా సంతోషంగా ఉంది. అండ్ దానికి ఈ బిడ్డ ప్రభావం ఉందని అనుకుంటున్నాను. మంగళవారం అంటే ఆంజనేయ స్వామికి చాలా ఇది రోజు ఆయన దినం. ఆయన నమ్ముకున్నటువంటి మా కుటుంబం అదే మంగళవారం నాడు ఆడబిడ్డని మాకు ప్రసాదించడం అనేది ఇది అపురూపంగా మేము భావిస్తున్నాం. సంతోషం. థ్యాంక్ యూ అండి. థ్యాంక్ యూ.